各位听众，在今天的广播书场节目里，继续播送由已故弹词名家徐云志和苏州市评弹团著名演员王鹰弹唱的长篇弹词《三笑》，请听第43回。 华太师，关照管家婆到房厅浪向，勿晓得四香出来没出来啊？拨了两个踱头拉进来，拉到房厅浪向来问娘，啥个理由了？今朝伲爷要开恩。那么老太想，连得我也勿晓得呀，搿桩事体啊。所以交代两个踱头啊，到外势去，请笃爷到里向来，我来问问俚，商量商量再说。那么两栋白虎出来么，见爷怕个呀，弟兄两家头呀，拼仔双档了出来了呀。啊啦啦。 叶聪啊。 啊，干嘛打你也拿出去？ 哎，这一铺垫，啥铺的哟？ 我是看见这里，我哪也打落个呀。 叶聪请啊！大不巧！两个帮手出来，一个路过了一个。直到海棠厅屏门背后啊，王老师一看，老娘家坐好了咯。哦，立了旁边，看见这个爷是一个锣鼓啊，敲得勿响，一个是号子打得肚子起来。老三哇，我老老看见这个两栋白虎搿种那个事情，哎，枉空倒是我最想个儿子啊，十八天气过来，阿两说呀，搞勿看见俚笃呀。 还是个阿二比仔阿大稍微对头点了，转过来。爹爹呀，上天，儿子呀，下天，儿子呀，下天，爹爹上天。 来了，勿厉害的嘞。搿么阿大啊，你们搿勿清爽么，你覅去学个老弟。是我要去学个老弟嘛，弄弄谁个错呀？啊哈哈，爹啦，我啦，你啦上，哎，到儿子啦上的就是，啊，要了我的，啊，你啦上去爹老三哇，哎呦呦啊，你弄勿出也有个。不然书房用功，到来何事？ 爹爹啊，儿子谨奉妹妹之命，请倷爹爹到房厅浪向去，妹妹有闲话搭倷商量商量。 哎，商量了，没说叫爹大道所以一道进去。老老想，倷要死快哉，叫个我童儿叫大叔，可是我搭俚弟兄海哇，跟他还老哥哥叫不离去。我老老一听啊，一个老高晓得好，思想嘛勿让俚多出来，反而交代我到里向去商量，商量点啥呢？哦，明白哉。里向的话啊，我是得宠。房厅浪向个思想，伲老家小欢喜。我拿个话啊，安然当俚儿子用场的了。老家小拿思想安然当俚囡儿用场的了。那么搿歇辰光，叫我进去是拿话要带进去嘛，俚个丈母娘要看看个女婿呀。搿种女婿嘛，立得出。倷丈母看女婿呀，越看越有气呀。啊，进去了。十六个里起来，喂，咦，随我来。嗯，是。 两个踱头也跳起来个了。老三我前头么总归伲儿子跟辣背后头了，倷勿说那佣人先走过。哎，你个瞎！哎，这一切老分就你先走，两毛东吹的大手里啊，那就不得也做啊，那是你做啥要做？耶，你做东儿做啊，哎呀，啊，你两个高级，谁不能做高级？想送拨你啊。 啥东西？不可以。 唐伯虎想耍个啰嗦啊，毒得我不得了了嘿啊！搿种闲话毒得自家差十分晓得呀，你家主送拨你，勿是哪拨你说出来？唐寅退到毒头个背后头呀，老老是得意洋洋。到房厅浪向，我搭老家小一说嘛，思想当中就让你改中一个字。开始。好不，人为难。谁答应谁不抢？唐伯虎的预备的，哪哈了？思想到外头来，想要得宠我，我要改秋香，改秋香。房厅浪向搿桩事体倒难着呀，老太太是最欢喜个秋香呀。我如今到了房厅去，两夫人们一并上去香。你勿见得拿个秋香拨我，那么作兴拿别个丫头赏拨我，倘若他赏下了么春香个东，我这么大的春香、夏香、冬香赏拨我，我只得回家走。搿是没办法，我也只好走起了。搿是我非，搿么哪里？山雨么当心小东郎。那么我嘛，等了相府里做亲么，我做主，大大手的赏拨我贴身童儿当心，做仔家小么好了。搿个童儿，我个爱童儿啊，欢喜呀。结果祝枝山啊，你想个几差白想脱个呀。我想那枝山空寺么老龙脊，落花流水出海。呀，要么我搭秋香，勿是夫妻个缘分了呀。我与秋香是两里飞升啊，实在是无缘分，鸳鸯个不让天生两，一个儿是闷昏昏，一个儿是喜洋洋。眼泪一直没停。但直到房厅跟首啊，唐伯虎勿进去，俚蹲辣外势等，要想要坐，那么可以进来。华老老进来么，独头跟在背。啊， 里向老太太听见得老男人来么，要紧立起来，抢上几步。哎呀呀，老相公，妾身在此迎接老相公。 夫人不敢。 妾身回府。 老夫回礼。哎，这个怎么倒都好的？搿夫妻在里边也上上座有礼，里头是身份排序，一个是宰相，一位是皇封极品的夫人，对呀，上座了有礼。夫人，请坐。 老相公，请坐。 老夫妻坐定，四香立辣个太太旁边，搿两个独头是立辣爷个半边，是两只头面面孔是十八个胡子先生，难画难描。夫人。 老相公。 你领两个独头到外边，领老夫到上厅，有何商量？ 哎呀呀，老相公，妾身有一桩糊涂事情不明。 哦。 又要请问老相公。 糊涂事体不明白，要来问我。啥个糊涂事体？什么糊涂事情不明？ 像我们相府之中，有一个规模。 哎。 童儿3年不作，赏他一个丫鬟，头路花烛。而今华安来了半载。 哎。 我闻说老相公你也开恩，命阖府丫鬟凭他拣选一个。 哎。 想妾身糊涂得紧，不明白，倒要请问老相公，你为何要破坏相府之中的规模？ 这个来背个错的，啥个道理的你也开恩？啊，我有理。本这府中有个规模。 是啊。 童儿3年无功，开恩赏一个丫鬟，童儿都有花烛。今日老夫开恩，有个道理。 哦，今朝开恩有一个道理。是倷啥个道理？再倷道理嘛，相府里个规矩是倷老男人自家行出来个。倷自家去破坏搿个规矩嘛，倷阿说得过？听听倷个道理看。老相公，什么道理？倒要听见。 夫人呐。我亲人，何不到是这两孩儿床下把头。 哦，倷今朝早浪向到书房里向去查功课，两个儿子辣浪用功勤读，的确，自从华安升仔伴读之后啊，我两个儿子拨俚教得交关好，天天个对也会得对对对。本来是一日到夜白相，现在辰光肯用功勤读，等啥？原来怎样？ 夫人呐，谁知那门包书吧，有宾客到。 哦，有客人来哉。哪一位宾客？ 来了那个我说，文竹两仪。 哦，搿是我晓得个，苏州文徵明祝枝山。两位高人来呀，倷老男人不让讲起俚笃，说俚笃文才好得不得了。哦，特地到该搭点来，不知啥事体个。老相公，两位既有来意到此，非知有何事情？ 喏，他们冤枉毗陵去归西一场。几年老夫来请。 哦，两家头到常州去收账，路过此地么，特为来帮忙倷老男人，搿是蛮懂规矩。有来呢。 哈哈，夫人呐，我是名华安，一发香名送。 啊，叫华安送茶，搿勿对哉了。华安身子半独，用勿着送茶哉哇。那老男人干嘛对俚叫俚送茶，倒勿懂哉。哎呀呀，老相公，怎说得你命华安送茶啊？ 因为华安胸中有用，品貌也好，所以我命华安送茶。哈哈，夫人呐，我啊，是他胸中 才。哦，原来是这样嘿。搿是我晓得倷老男人的脾气。倷叫华安送茶么，隐隐就拨两位高人来要看看。我倒虽然才情好，但是我相府里向一个童儿了，肚皮里向学问倒也勿太会，显显俚个才情。啊，原来怎样呢？ 原来苏州来问香茗已毕，他们要去了。 哦。 老夫相送。 这是应当的。 他们不要老夫相送。 为什么不要你相送啊？ 要华安童儿代送登舟。 哦哟哟，搿是蛮晓得。华安当场辰光一定才情显得交关好，所以两位高人来要非倷老男人送了，要个童儿送。哦哟，搿种事体勿是简单个事体啊。老相公，华安可曾相送啊？ 我的命童儿代送登舟去。可闻这雕琢之声？ 啊，啥体讲？刚到搿辰光气得了，左手根根侪翘起来了。老相公啊，你为什么要如此的动怒？ 嗨，不是好东西。 啊，怎说他不是好东西？ 哎呦，美人计，哄骗华安往姑苏而去。 哦。 他是勾引童儿计，他是拿家中的许多美貌的丫鬟，骗华安往姑苏去，到他府中，命他拣选一个当为成亲。 哦，我勿知道气得这个样子。不过老男人，我嘴浪勿好说，倷自家勿好。啥人跟倷先嘎嘎先嘎嘎，叫华安去送茶，那么拿个童儿送脱个对吧？原来华安怎样呢？ 华安这童儿其实好。 哦。 他是有道是。啊是，领到里。岂肯那么忘恩负义？与他做嫂，哎，他为的是谁？他不与之谁往高手而去。 哦，哦哟，搿个童儿也狠啊！叫俚到苏州去，包头拨俚做家主，俚勿肯去。啊，老相公，华安这童儿果然好。 回到府中禀明公，所以我说你要抚养为民，大姐媳为公，当为人亲。未必这回丫鬟都是不服，一个都未曾承认。 哦。 如今老夫到房厅也好，夫人呐，我与夫人共商议。哎呀，他姐媳是君臣，今天命童儿到房厅上，四厢之中，命他姐媳为公，当为人亲，夫人意下如何？ 这个，我女婿，老男人哪会得自家马马虎虎开恩，命合府个丫头让俚点中一个。原来呢，当中有实梗一桩事体嘞，可是不能怪俚，应该实梗做。倘若勿实梗做，可是华安蹲辣该搭也勿定心。不要你说，华安告诉我两个儿子，我两个儿子好起来哉。倘若俚走脱仔，我两个儿子也呒不人告诉个。勿然在我心里向有点窝塞，勿肯答应。不能实梗一讲的，勿答应啊，只好答应哉。老相公， 夫人。 既然如此嘛，一生哪有不允之理哟？ 夫人允许了。 哎，是啊。 终究一位大义大德的夫人。 这里望望马屁嘛，一双别跑啊。而今华安在于哪里？ 就在外边。 命他进来见我。 华安，你是来？ 是。唐伯虎辣外势听华老老个闲话，听得蛮清爽嘞，讲拨俚笃老家小听啊。大帮我个忙了嘿，进去啊！啊，谁拿我里杀笑一笑，打到里向，想与太夫人两位公子在上，小人叩头。 华安，罢了。 华安，起来。什么不对？不是。 啥人呀？你磕啥个头名的？啊，也不是点好了。当时个死人用啥呀的呀？自家差着分晓得呀。到底想与太夫人两位公位公子，立起来嘛，立了，华老老旁边啊，当心眼睛看了鼻头，眼观鼻，鼻观口，口观心啊，心观脚背头。 哎哟，老太背地望望嘛，搿个童儿的确好，别怪老男人也欢喜俚，蛮可怜，哎呀，规矩啊。我只别个童儿到房厅浪向来，哪是不得了个，十八千千，看见仔我四厢是东望望西看看，会了不得个啦。你看搿个童儿，哎呀，规矩啊，立了浪动也不动，实头讨人欢喜个。老相公。我常常听得老相公提及，华安胸中才学甚佳。但是妾身从未曾见过他的才情，而今我有一个上联，要命他对一个下联。 哦，哦哟，老家主婆也要掂俚个斤两，在这里才情好。老老对我看看，尽管叫你出上联啊。哎，你老家小大人才情评上得这个呀，我家不能搭你说了，叫你叫我那个坑。不来，来，把你眼睛眨眨，唐寅觉得，请太夫人上上联。 老太想我拿啥物事做上联呢？不过再对童儿看看嘛，虽然那个小伙子蛮好，但不过那个人聪明，交关调皮。哎，你大把想要马屁，看见仔我太太是这当高了，万一我倒想起一桩事体了，你。搿日子当我喊秋香到花园里向拗梅花，乃再到房厅浪向，我问问乃么叫啥低头对准仔我说法说法，乃明明藐视我太太，心里向有点气。对啊，乃是聪明人，上联里向拨点音头拨乃听听。乃覅藐视我太太，看勿起我。隐隐然该搭相府里向嘛，侪是相爷当家，乃太太呒啥道理个，搿么勿见得。今朝乃要到该搭房厅浪向来看中四相当中一个，是要辣辣我手掌之中。让乃听听。华安。 太太。 我这上联 是 四口同堂，内口兼容，外口不 容相。一听老太出搿个上联有点动气了海。四口同堂，搿里只要用个，四个口要变个大张个大字啊。内口兼容，外口官，隐隐然太太个口也是内口里向是内座了，相爷这个外口较多。俚动起来，隐隐然嘛，乃独是拍相爷个马屁，我太太嘛，乃藐视得了呒啥道理。权柄在了我手掌之中，作兴我勿肯，搿么总归辣我手掌之中，勿肯起来嘛，乃呒不架子，四相呒不，也该勿可以。华老老对准童儿看，哎呀，你哪独拍我个马屁？你老家主个马屁顶要紧呀！哎，面子浪向嘛，我啊是丈夫个架子，我底下去里也有点怕个呀。哎，你们欢喜戴高帽子个，这下个帽子高得到太头这样一只一只高，你搭俚戴上去，你就窝心个了。要不然搭你说，眼睛搭你看看，也是来拍马屁啊，搭你戴一顶高帽子戴上去啊，思想就可以好改。唐寅个种人叫聪明，老老对我看看哈，那么我来对好了。小人对谁？ 对上来。 偶人隔世，小人就让大人哉。 哎。 五个人隔一个三字了，你是小人，就看那个大人啊，要做该了上头，请你太太一切包涵点，多多原谅我，你究竟佣人呀，搿顶高帽子来这个高，照准老太婆头浪套上去呀。 老太婆真窝心啦。哎，搿顶帽子套辣你头浪是吃真好适意哦。哎呀呀，老相公啊，这个童儿的下联嘛，对得其人好啊。 啊，哈哈哈，对，对童儿看看好，聪明啊。哎，搿顶帽子戴得勿错，别真嘞啊。那么搿个里点秋香，各人各说的，各人各点。今朝秋香我板要点，那我个脾气坏，生生气气，各家各说。有家说三笑说起点秋香来，哪点法个呢？华老老关照春夏秋冬四香，跪了华老老门前，交代华安啊，那个四香背后头，这个说你啊，随便拣吧，啊，落里一个。那么华老老么欢喜华安了，啊，老胡子，来梳梳伊个梳梳长，该只就了，一人入目，那跑过来么喏，搿个要第二个，该面跑过来么第三个，啊，挺好。那么唐寅么告辞讲哎，立了个秋香背后头啊，拿只节头，问我说，请问相爷，这位姐姐叫什么名字？那么老老说，李府里个丁香，是她叫秋香，就是这位秋香姐姐哒，叫啥一个哒来个叫点秋香，这个第一个。还有人讲说三笑交代点秋香啊，叫啥是太太想个办法，拣么可以拣个，不能看见面孔个叫啥。哎，那么哪拣法呢？搿面一把纱窗，那么叫啥关照春夏秋冬四香到纱窗背后头去，每人拿一只节头，拿窗心里戳出来，戳出来嘛，摆四只节头，那么交代，说你拣吧，啊，你抓了啥人个节头嘛，啥人搭你成夫妻。那么唐伯虎想讲是，手里摆春夏秋冬，第三只节头，索性搿里点单呢，到春秋夏冬。那么弄僵子哇，叫啥唐伯虎煞生头里高一声，哦，我认识的呀，我认得个呀，哪个一来嘛，搿秋香了不关子不离，搿只节头是个歪了歪，动了动。那么唐寅就拿秋香动个只节头抓搭抓了，出来嘛，春香、夏香、冬香抓了秋香个节头，两个点秋香。那么我问你呢，我说这样个，华老老也问太太，夫人， 老相公， 如今夫人可以四香之中，命她拣选一个了。 这个嘛，老太想实梗是忒伊过分哉。今朝倷到房厅浪向来，四香当中拨倷一个，倷面子大得不得了。四香我太太欢喜个，用勿着拣一个嘛。我四香个个侪是好个，拣是不舍得拨倷拣个。老相公， 夫人， 想我四香个个都是好的， 是啊。 不用拣选。 哦，不用拣选。 妾身有一个上联。上联之中有一个丫头的名字，倘若她合意哉，命她下联对联；倘若不合意哉嘛，还可以商议。 哎，老老一听也没啥，四香侪好哎，点点我个斤两一个三的，出一个上联。上联当中嘛，藏一个丫头个名字啊。假使讲中意个，下联对；不中意个，下联对位，但也没啥，对东儿看看你呢。有唐伯虎想不来个，搿是讲是讲这个的哇，要让拣么顶好呀，啊，出一个上联。上联当中藏一个丫头个名字啊，不见得拿个秋香拨我来，总是别个丫头呀，别个丫头我覅个呀。那么我到下联对位里覅，覅么就拨老太婆忙问，覅么拉倒。那说起来，太太你可以商量，你忙问，不商量，这有的讲，那么讲个。好，你是辣上面浪不对，让我听听看，不知拨落里丫头拨我。请太夫人赏上联。 老太是不是的？一想我们落个丫头拨伊了，凭良心讲嘛，我四香个个侪欢喜，不舍得个。对春香望望，哎哟，不来，来得个讨人欢喜。对夏香看看嘛，倒也蛮好。对秋香望望嘛，秋香是高年不舍得哉。秋香旗开手手，对东厢看看么，倒也没啥。三厢当中看来看去么，只有一个，啥人呢？画像。那是画像难看，并勿。画像叫啥近来啊，壮仔点子，呒不一点死气，戳破仔点子。那么就是画像这位。哇，哎。 太太。 细细的听了。 是。 几推红莲，坐得凉风消夏暑。 用香。一听搿个上联啊，叫自推红莲啊，荷花池里向推个红莲花池，坐得凉风消夏暑。天热了，坐辣荷花池个旁边，赏荷花消脱个热。岸上个画像，华老老一听，对准童儿看看，哈哈，伊拉高兴，哈哈，画像，哎呀，唐伯虎想啥人啥头名画像，那我也抽象，那么我回头覅啊，下联对位覅啊，覅么就不拉倒呀，那么哪呢？哈，下联对位呢？搿个下联嘛，也勿是么回头的覅，也勿是么要，我只要对联是讲对了，你出个上联，哦，我对位你抽，可以对个了。老太个脾气我晓得个，你蛮细心。老老就还会动记得我才情好，我今朝个下联啊，有心来个当中弄错脱一个字。那么个老太总要搭我别争个字了，是叫你才情好，下联勿灵哇，你当中一个字勿好哇，那么我说啥个字，你要别争个字嘛，我就可以拿秋香拆脱的了，一个点本事。哎，夫人，小人对是。我对出来，我讲你讲有心，也是对错的。平开丹桂，再邀明月，临秋香。 好哇，平开丹桂，再邀明月临秋香。老太一听嘛，搿个下联勿错。不过细细道道再一辨之语嘛，哎呀，好再好，美中不足，那当中有一个字勿好呢。那么老太婆啊，你识相的，覅想着哟，你勿识相的。喂， 太太， 你这个下联，好再好，内中有一个字不好。 来的，来是的，哈，秋香问成功的。哎，老太，哼，我当你只狗用的，那我捉狗这个球走好了，叫得那个头走进来，我拉一手手了，你谁得你叫啊叫不出。走走，哪一个字不好？ 你这个下联，是。平开丹桂，再邀明月临秋香。 嗯，是。 哎呀呀，这个临字不好，啊。要改一个字。 改哪一个字？ 要改平开丹桂，再邀明月赏秋香是好了。 哎呀，多谢太夫人，赏过秋香姐姐。 好，我是下联中的赏秋香。 太太，别人讲下联啊，别人讲赏秋香啊。 我哪种话是了？下联中的赏秋香。 哎，对我来了，快快帮帮忙呀，来了，对呀。哎，夫人，老夫听得你讲赏秋香啊。 你要死个嘞，这还是帮你个忙啊？哦哟，下联中的赏秋香。 我未曾听得下联不下联呀。 哦呀呀。 哎，太太，言出是太师呀。今日赏秋香啊，与你斗楼花烛。 到底讲与太夫人。 那么吃过了就行。 那么要再没为着。 刚才听到的是长